걸음 안 좋은 데로 고추도 딴다고 했어? 응. 청양고추. IC 카드를 넣어주세요. 와 진짜 뜨겁다. 바다솔. 엄마 2점이면은 안정권에 들어서 했어. 난 마이너스야 혼자. 보여줘야지. 아 차가. 얼굴 다 탔나? 어? 얼굴 다 타. 사진 하나 찍어봐. 대박이 들어. 여기는 얼굴 좀 너무 코가 들여다. 얼굴만 조금, 고개만 조금 들어요. 얼마나 촬영하잖아? 나한테 있어 열쇠. 지금 단일 매초 금융 너무 좋아하는 것 같아. 출가 완료되었습니다. 요즘 주무신 만큼 승인님 선수 잘 먹겠습니다. 오늘은 재밌었다.
그러길래 왜 그랬잖아. 아니 수영복 벗고 들어가야지. 아니 맨 나중에. 아니 난 엄마가 간다는 건 줄 알고 나 수영장 들어간다 그랬는데 엄마 와서 씻고 막 등 밀고 이러니까 엄마가 가자는 거구나. 아 그러고선 한 번 더 들어가려고 그랬는데 일어나서 가길래 왜 그랬더니 또 가지고 나가게 뭐 하고 막 가나 보다. 난 엄마가 가자는 건 줄 알고 나왔다고. 나 좀 거기 물이 좀 차가워가지고 아까 딱 이렇게 딱 했을 때 여기 수영 벗고 들어가면 딱 좋겠다 지금 이러면서 들어가려고 했는데 엄마가 나오길래 나 들어간다 그랬는데 엄마가 나왔지? 아씨 가자는 건가? 아씨 이러고서 그냥 한 번 더 들어가자 말도 못하고 나왔는데 뭔 소리야. 원래 나와도 돼. 월요일 날은 8시는 딱히도 8시인데. 우리 봐요.